안녕하세요. 구봉길의 요리책입니다. 지금 할 요리는 요리라기보다 과일로 꽃바구니를 만들 겁니다. 제철에 나는 과일을 활용하시면 됩니다. 그 아이디어는 제가 하는 거는 제 아이디어고 각자가 하실 수 있는 아이디어를 갖고 다듬으시면 됩니다. 우선에 요거는 망고입니다. 망고 아시죠? 그죠? 딱 해갖고 그냥 칼로 갖고 쭉 어우 이쁘죠 그죠? 딱 뭐 했어. 제가 이제 이쁘게 좀 입혔습니다. 또 이 사과인데 사과를 제가 그냥 모양을 내는 거니까 이런 거 하실 때 설탕물하고 레몬을 좀 뿌려서 붓다가 담갔다가 넣으시면 색깔이 안 나요. 토끼 모양, 토끼 머리라 그러죠, 그죠? 이런 거는 아마 집에서도 쉽게 하실 거예요. 수박을 제가 바구니를 씌워줄 겁니다. 제가 생각해도 아주 적당한 게 규격이 잘 나온 것 같습니다. 자, 그러면 아까 사과는 이렇게 좀 담궈 주셨다가 색깔이 안 변하게끔 이것도 역시 마찬가지로 이렇게 손님 오시기 전에 이래 놓으면 단줄 마르거나 그거 하니까 살짝 이렇게 담가 놓으시면 됩니다.
자, 이렇게 하면 다른 양쪽의 양면을 달리 쓸 수가 있습니다. 한쪽에는 수박 화채를 해가 도로 부어도 됩니다. 그러니까 이렇게 쓰시면 됩니다. 제가 왜 요 손잡이를 이렇게 했냐면 또 이렇게 보는 맛도 있습니다. 이렇게.
됐어. 이 정도면 뭐 충분하게. 어때? 괜찮지? 자, 제 나름대로 이 모든 과일의 꽃밭을 만들어 봤습니다. 여러분들이 집에 가정에 이래 보면 냉장고 안에 아마 과일들이 많이 있을 겁니다. 그 과일들을 이용해서 작게 이렇게 모양을 내서 이렇게 하시면 손님이 왔을 때 당황하지 않고 예쁜 이런 과일의 꽃바구니를 내놓을 수 있습니다.